কেয়ামতর মাঠত আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম এই নামাজ সম্পর্কে প্রশ্ন গরিবো, নামাজর হিসাব লইবো। আর যারা নামাজর হিসাববান ঠিক মতো দিত ফারিবো, আল্লাহ পাক রব্বুল আলামিন অন্যান্য হিসাব বলে ন লইবো, আল্লাহ বিনা হিসাবে জান্নাত দান গরিবো। সুবহানাল্লাহ। ফজর, জোহর, আসর, মাগরিব ও এশা। ফজর, জোহর, আসর, মাগরিব ও এশা, হুজুরে কলব সে পাঁচোঁ আদা। জুলমতে দিল দূর করতি হ্যায় নামাজ, জুলমতে দিল দূর করতি হ্যায় নামাজ, নূরে ঈমাঁ দিল মে ভরতি হ্যায় নামাজ, নূরে ঈমাঁ দিল মে ভরতি হ্যায় নামাজ। মকুন সুস্তি নামাজে পঞ্জগানা, মকুন সুস্তি নামাজে পঞ্জগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ও এলাকার ফর্দার আড়ালত বই বই কোরআন হাদিসর হতা ফুনন দে মা বইনঅল, কাল কিয়ামতর কঠিন মুসিবতর সময় সর্বপ্রথম আল্লাহ ফুছার গরিবো বান্দারে, নামাজ, নামাজ, নামাজ। ও বন্দা, কিয়ামতর মাঠত যদি নামাজর হিসাব দি ফাইজ্জো দে অইলে, অন্যান্য হনো হিসাব ন লইবো, আল্লাহ বিনা হিসাবে বলে জান্নাত দান গরিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, সমস্ত জিনিস চিনিবার এক্কান মার্কা থাকে। বাংলাদেশরে চিনিবার এক্কান মার্কা আছে, লাল সবুজর পতাকা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ঠিক তেমনি ভাবে ইমানদার অলরে চিনিবার লাই, মুমেন অলরে চিনিবার লাই আঁরার এক্কান মার্কা আছে। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, লাল সবুজর পতাকা যেডে দেখি না কেন, আঁই দেখনর ফোঁয়ারে ফোঁয়ারে বুঝি ফাইজ্জুম দে ইয়ান বাংলাদেশর এক্কান পতাকা। ঠিক তেমনি ভাবে মুসলমান, অনর মুমেন অলরে, ইমানদার অলরে চিনিবার এক্কান মার্কা আছে, ইয়ানর নাম অইয়্যে দে নামাজ, নামাজ, নামাজ। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم, তোঁয়ারা হন্না, তোঁয়ারারে তো ন চিনিলাম। সূর্য ডুবি যার গই, আঁরে তাড়াতাড়ি এক বদনা ফানির ব্যবস্থা গরি দঅ, আঁই তাড়াতাড়ি যাতে আসরর নামাজসান ফরি লইত ফারি। সুবহানাল্লাহ। হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাই কিতাবর মাঝে লেখেদ্দে মুসলমান, হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাই হদ্দে, কিয়ামতর মাঠত আল্লাহ পাক রব্বুল আলামিন যদি আঁরে কিছু চাইবার লাই অনুমতি দে, ও এমদাদুল্লাহ মুহাজির মক্কি, আজিয়া তুঁই কিয়ামতর মাঠর মাঝে যিয়ান চাইবা ইয়ান ফাইবা। আঁরে যদি কিয়ামতর মাঠত আল্লাহ পাক রব্বুল আলামিন কিছু চাইবার লাই অনুমতি দে, আঁই কি চাইয়ুম জানো না? পরওয়ারদিগার আলম, আঁরে কিয়ামতর মাঠত শুধুমাত্র এত্তরান জাগার ব্যবস্থা গরি দঅ, যে জাগাগানর মাঝে আঁই জায়নামাজসান রাখিত ফারি, এত্তরান জাগার ব্যবস্থা গরি দঅ, যাতে আঁই সিজদা দিয়নে আঁর কোয়ালর হক্কান আদায় গরিত ফারি। সুবহানাল্লাহ। বজাহের সেজদাগাহশ বর জমি বুদ। বজাহের সেজদাগাহশ বর জমি বুদ, ববাতেন মসজিদ আজ আরশশ জমি বুদ। বজাহের মসজিদ আজ আরশশ জমি বুদ, ববাতেন মসজিদ আজ আরশশ জমি বুদ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতল্লাই নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত। বন্দারে, নামাজর হিসাব যদি দি ফাইজ্জো দে অইলে আল্লাহ পাক রব্বুল আলামিন বিনা হিসাবে জান্নাত দান গরিবো। সুবহানাল্লাহ। নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত। সাহাবায়ে কেরাম যুদ্ধর মাঠত পর্যন্ত এই নামাজরে তারা বাদ ন দে। সাহাবায়ে কেরাম কাফের লই যুদ্ধ গরের, হঠাৎ গরি যখন আজান দি ফেলাইয়ে, সাহাবায়ে কেরাম অলর ভিতরে দুই দলে বিভক্ত অই গিয়ে, এক দল যুদ্ধ গরের, আরেক দল নামাজর মুসল্লার মাঝে থিয়াই গিয়ে গই। পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধর মাঠত নামাজরে কাজা ন গরে। সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، اگہ آئی نے لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ مسجد আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা। মসজিদ আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা। উপবাসের কষ্ট সয়ে রোজা রাখে গরিবেরা। আমায় যারা স্মরণ করে তারাও সে গরিবেরা। তোদের যাহা সম্মান আছে তাও রেখেছে গরিবেরা। ধনের নেশায় বিভোর হয়ে ধনী আমায় গেছে ভুলে। ইসলাম আজো জিন্দা আছে দরিদ্রের দোয়া বলে। নামাজ ইয়ান এন এক্কান গুরুত্বপূর্ণ এবাদত। পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধর মাঠর মইধ্যে যুদ্ধ গরের। যহন মসজিদর মাঝে আজান দি ফেলাইয়ে, পয়গম্বরর সাহাবায়ে কেরাম দুই দলে বিভক্ত অই গিয়ে, এক দল নামাজ আদায় গরের, আরেক দল যুদ্ধ গরের। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর একজন অন্ধ সাহাবী রসুলর দরবারত যাইয়েনে হদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই একজন অন্ধ সাহাবী, আঁত্তুন কি মসজিদর মাঝে যাইয়েনে জামাত সহকারে নামাজ আদায় গরন ফরিবো নে? আল্লার পয়গম্বরে হদ্দে, সাহাবী রে, মুয়াজ্জিনর আজান কি তুঁই নিজর হানে ফুনো নে? পয়গম্বরর সাহাবী হদ্দে, জি হুজুর, আঁই মুয়াজ্জিনর আজান নিজর হানে ফুনি। আল্লার পয়গম্বরে হদ্দে, সাহাবী রে, তুঁয়াত্তুনও মসজিদর মাঝে যাইয়েনে জামাত সহকারে নামাজ আদায় গরন ফরিবো। পয়গম্বরর অন্ধ সাহাবী ঘরত যনর ফরে এক্কান বিশাল লম্বা বলে রশি ফাগাইয়ে, রশিগান বলে আল্লাহু আকবার ঘরর চৌকাঠ লইয়েনে বাইন্দে। বাঁধনর ফরে বলে রশিগান ধরি ধরি মসজিদে নববীর দরজার চৌকাঠ লইয়েনে এক্কান রশি বাইন্দে। যহন জুহুরর আজান দি ফেলাইয়ে, পয়গম্বরর অন্ধ সাহাবী রশি ধরি ধরি, রশি ধরি ধরি মসজিদর ইক্কা বলে যা আরম্ভ গরিয়ে। মসজিদর দরজার সামনে যহন গিয়ে, আল্লার পয়গম্বরর সাহাবায়ে কেরাম অকলে ওয়াজ গরের, ইন বলে ফুইন্যে। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অকলে ওয়াজ গরের, পয়গম্বরে খিয়াল গরেদ্দে সাহাবী মসজিদর ইক্কা যার। আল্লার পয়গম্বরে তাড়াতাড়ি বলে মসজিদর দরজার সামনে আইস্যে, আইয়েনে আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলরে হদ্দে, ও সাহাবায়ে কেরাম অল, ইক্কা আইয়ো তুঁয়ারা, ইক্কা আইয়ো তুঁয়ারা, এক্কান তমাশা চঅ আই, আশ্চর্য ধরনর ঘটনা চঅ আই। পয়গম্বরর সাহাবী যহন দরজার সামনে গিয়ে, দরজার সামনে যনর ফুয়ারে ফুয়ারে আল্লার পয়গম্বর সাহাবায়ে কেরাম অলরে হদ্দে, ও সাহাবায়ে কেরাম অল, তুঁয়ারা সাক্ষী থাকো, এই অন্ধ সাহাবী ইবা এহন মসজিদর ভিতরে ঢুকিবো দে নয়, সরাসরি আল্লার জন্নতর ভিতরে ঢুকি যাইবো। সুবহানাল্লাহ। جنت میں مقام اپنا بناتی ہے نمازی، جنت میں مقام اپنا بناتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی۔ ও আমার সাহাবায়ে কেরাম অল, তুঁয়ারা সাক্ষী থাকো, আমার এই অন্ধ সাহাবী ইবা এহন মসজিদর ভিতরে ঢুকিবো দে নয়, সরাসরি আল্লার জন্নতর ভিতরে ঢুকি যাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এহন আঁরা হইদ্দে ওয়াজ গইল্লাম, টিঁয়া দিলাম, হুজুর তারা ওয়াজ গরিয়েনে গিয়ে গই, কিন্তু আঁরা আগামী হালিয়া যহন ফজরর আজান দিবো মুয়াজ্জিনে, মুয়াজ্জিনে হদ্দে الصلاة خير من النوم, ঘুম থেকে নামাজ ভালো। কিন্তু ইতে যিবা কোরিয়ার হম্বল আছে, ইবা আরো গা উজু টানে। নাউজুবিল্লাহি মিন জালিক, ইতে হদ্দে এই জিনিস্সান বুঝাইতো চাদ্দে, আসসালাতু খাইরুম মানে ঘুম থেকে নামাজ ভালো। ইতে কোরিয়ার হম্বল যিবা আছে, ইবা আরো গা উজু টানিয়েনে হদ্দে, নয় নয়, কোরিয়ার হম্বল বড়, নাউজুবিল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালো গরি খেয়াল গরো, নামাজ, এই নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ ইবাদত। বন্দারে, অনে যুদি চেষ্টা গরন, অনে চেষ্টা গইল্লে আল্লাহ তৌফিক দিবো। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, হুজুর হইদ্দে রিয়া, অনরা ওয়াজ গইল্লে মন্নান ঘামি যাগই। মনে মনে সিদ্ধান্ত লই দে আগামী হালিয়া ফজরর নামাজ আঁই ফরিয়ুম, এরিমা সিদ্ধান্ত লই ঘুম যাই। কিন্তু ন ফারি, হইদ্দে হুজুর, বেফারগান কি? বন্দারে, অনে চেষ্টাগান গরনত্তুন কমতি ন গইজ্জন, চেষ্টা গরাত থাকন। অনে নামাজ ফরিবাল্লাই চেষ্টা গইল্লে তৌফিক দিবো দে হনে, এক্কা বড় গরি হন চাই। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বিবি জুলাইহা দরজা বেয়াগ্গিন তালা মারিয়েনে বন্দি গরনর ফরে ভালোবাসার বলে প্রস্তাব দের। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম ভালোবাসার প্রস্তাব গ্রহণ ন গরের। জুলাইহা সামনর মিক্কা যায়, ইউসুফ আলাইহিস সালাম বলে ফিছা যায়। ইউসুফ আলাইহিস সালাম ফিছা যাইতে যাইতে দেবালত বাজি গিয়ে গই, আর যাইবার হনো জাগা নাই। সর্বশেষ ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সিদ্ধান্ত লইলো দে, পরওয়ারদিগার আলম, আঁই তো ফিছা যাইতে যাইতে আর যাইবার জাগা নাই। ও আল্লাহ, তোঁয়ার উঅরে তাওয়াক্কুল গরিয়েনে সামনর মিক্কা যা আরম্ভ গইল্লাম হইয়েনে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উঅর ভরসা গরিয়েনে বলে সামনর মিক্কা যা আরম্ভ গরি গিয়ে। যাইতে যাইতে তালা মারি গিয়া দরজার সামনে গিয়ে আল্লাহ ঠাস ঠাস সমস্ত দরজার তালা খুলি দি ফেলাইয়ে, সুবহানাল্লাহ। من طریق سایه می‌آیم بجا، من طریق سایه می‌آیم بجا، لیس للإنسان إلا ما سعى، لیس للإنسان إلا ما سعى। বন্দারে, তুই নামাজগান ফরিবাল্লা চেষ্টা গর, তৌফিক দিবো দে হনে, এক্কা বড় গরিয়েনে হন চাই। قدر قدرت داری بر کمال، قدر قدرت داری بر کمال، أنت حسبی أنت ربی ذوالجلال، أنت حسبی أنت ربی ذوالجلال۔ این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফর্দার আড়ালত বই বই কুরআন হাদিসর হতা ফুনন দে মা বইনঅল। আল্লাহর একজন বান্দা বলে নামাজ ফরিবাল্লাই ঘরত্তুন বাইর অইয়ে, শয়তানে ধাক্কা মারিয়েনে ফেলাই দি ফেলাইয়ে। আল্লাহর বান্দা ঘরত যনর ফরে হঅর চুঅরগিন বদলি আবার মসজিদর ইক্কা যা আরম্ভ গরিয়ে। যাইতে যাইতে আবার শয়তানে বলে ধাক্কা মারি ফেলাই দি ফেলাইয়ে। আবার আল্লাহর বান্দা ঘরত যায়, আবার হঅর চুঅর ফরিধান গরি যহন মসজিদর ইক্কা যা আরম্ভ গরিয়ে, শয়তান বেশে মানুষর বেশ ধরিয়েনে শয়তান ধরি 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 আল্লাহর বান্দারে বলে মসজিদর দরজা ফইয্যন্ত ফোঁছাই দিয়ে। আল্লাহর বান্দা ফুছার গরের দে, ভাই তুই হন্না? হদ্দে আঁই শয়তান। হুমারে, শয়তানে তো মসজিদর মাঝে মানুষরে যাইতো ন দে না, তুঁই এব্বার আঁরে ধরি ধরি মসজিদত গলাই দিলা দে। শয়তানে হদ্দে, হদ্দে আঁই সাধারণ শয়তান ন, আঁই অইলাম দে শয়তানর লিডার। হদ্দে আরো ভয়ঙ্কর হতা। শয়তানে তো মসজিদত যাইতো ন দে না ভাই, তুই এব্বারে ধরি ধরি আঁরে এডে মেহমান গলাই দে, মসজিদর ভিতর গলাই দিলি দে। শয়তানে হদ্দে, ভাইরে, তুই যহন সর্বপ্রথম মসজিদর ইক্কা যা আরম্ভ গরি গিয়ো, আঁই তোরে ধাক্কা মারিয়েনে ফেলাই দিলাম। বন্দারে, তুই যহন ঘরত যাইয়েনে হঅর চুঅরগিন ফরি আবার যহন মসজিদর ইক্কা রওয়ানা দিয়স, আল্লাহ পাক রব্বুল আলামিন তোর জিন্দেগির গুনাগিন বেয়াগ্গিন মাফ গরি দি ফেলাইয়ে, সুবহানাল্লাহ। ও বন্দা, আঁই তোরে আবার ধাক্কা মারি ফেলাই দিলাম, ধাক্কা মারি ফেলাই দঅনর ফোঁয়ারে ফোঁয়ারে, ও বন্দা, আবার তুই যহন ঘরর মইধ্যে রওয়ানা দিয়স, ঘরর মইধ্যে যঅনর ফরে আবার যহন বন্দারে, তুই যহন আবার হঅর চুঅর ফরি যহন মসজিদর ইক্কা রওয়ানা দিয়স, আল্লাহু আকবর, তোর আত্মীয় স্বজন অলর ভিতরে যেদুন মানুষ আছে, বেগ্গুনর গুনাগিন আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলাইয়ে, সুবহানাল্লাহ। এহন তুই যহন আবার নুয়া হঅর চুঅর, আবার যহন হঅর ফরিয়েনে মসজিদর ইক্কা রওয়ানা দিয়স, আঁই যদি এহন তোরে আবার ধাক্কা মারি ফেলাই দি ফেলাই, তুই যদি হঅর চুঅর ফরিধান গরি আবার মসজিদর ইক্কা রওয়ানা দস, আঁত্তু ডর লাগের দে আল্লাহ পাক রব্বুল আলামিন তর এলাকাত মাঝে যেদুন মানুষ আছে, বেগ্গুনর গুনাগিন মাফ গরি দি ফেলাইবো দে এ ডরে আঁই তরে ধরি ধরি, ধরি ধরি মসজিদ ফইয্যন্ত ফোঁছাই দি ফেলাইয়ি। সুবহানাল্লাহ। جنت میں مکاں اپنا بناتی ہے نمازی، جنت میں مکاں اپنا بناتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، خمس صلوات كتبهن الله على العباد। আল্লাহ পাক রব্বুল আলামিন ফাঁচ ওয়াক্ত নামাজরে ফরজ গরি দিয়ে। পয়গম্বরে হঅদ্দে, من جاء بهن, যে হনো আল্লাহর বান্দা নিয়মিত যদি ফাঁচ ওয়াক্ত নামাজরে আদায় গরে, لم يضع منهن شيئا, এক ওয়াক্ত নামাজ যদি আমার হনো বান্দা নষ্ট ন গরে, استخفافا بحقهن, ফইজ্জুম ফইজ্জুম হইয়নে অবহেলা ন গরে, অবজ্ঞা ন গরে, পয়গম্বরে হঅদ্দে, كان له عهد، كان له عهد عند الله أن يدخله الله الجنة। আল্লাহ পাক রব্বুল আলামিন ওই বান্দারে নিজ জিম্মায় জন্নতর মধ্যে প্রবেশ গরাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজ অইয়্যে দে। বান্দারে, তুঁই যহন ফজরর নামাজসান আদায় গরিবা, ফজরর নামাজসান আদায় গরনর ফরে আবার যহন জোহরর নামাজ ফরিবাল্লাই যহন উজু গরিবা, আল্লাহ পাক রব্বুল আলামিন ফজরত্তু অইতে লইনে জোহরত্তু ফইয্যন্ত যেদিন, আল্লাহু আকবার, ছুডা-হাডো গুনা অইয়্যে, আল্লাহ পাক রব্বুল আলামিন বলে মাফ গরি দি ফেলায়। সুবহানাল্লাহ। ও বান্দা, জোহরর নামাজ ফরনর ফরে আবার যহন তুঁই আসরর নামাজ ফরিবাল্লাই উজু গরিবা, সাথে সাথে বান্দারে জোহরর ফরে অইতে লইনে আসরত্তু ফইয্যন্ত যেদিন ছুডা-হাডো গুনা অইয়্যে, আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলায়। সুবহানাল্লাহ। এভাবে ফাঁচ ওয়াক্ত নামাজর মধ্যে, ফাঁচ ওয়াক্ত নামাজর মাঝামাঝি যেদিন ছুডা-হাডো গুনা অইয়্যে, সগিরা গুনা অইয়্যে, আল্লাহ পাক রব্বুল আলামিন বলে মাফ গরি দি ফেলায়। সুবহানাল্লাহ। والجمعة إلى الجمعة, জুমার নামাজসান আদায় গরি গিয়ন, আবার আগামী জুমা ফইয্যন্ত বান্দা, আগামী জুমার নামাজসান ফরনর সাথে সাথে মাঝখানে যেদিন সগিরা গুনা অইয়্যে, আল্লাহ পাক রব্বুল আলামিন অনর জিন্দেগির এ সপ্তাহ অইতে লইনে আগামী সপ্তাহ ফইয্যন্ত অনর সগিরা গুনাগিন বলে আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলায়। সুবহানাল্লাহ। ইয়ত্তু অনেকে যাইয়েনে ভুল গরে। হঅদ্দে والجمعة إلى الجمعة, জুমা থেকে জুমা। তার মানে জুমার নামাজ ফইল্লে আবার আগামী জুমা ফইল্লে গুনা বেগ্গিন মাফ গরি দি ফেলা বুলি হঅর, এতল্লাই ওজন আঁরা জুমায় জুমায় যাই দে। জুমার নামাজ ফরা অইতে লই আবার আগামী জুমা ফইয্যন্ত ইতারে এডার লালি সালান দিলে তুয়াই ফা ন যা। আঁরা যদি ওয়াজ গরি, "হুজুর, অনরা এতরইল্লা ওয়াজ কা গরন?" কেন? অনরা হইয়ন দে না, والجمعة إلى الجمعة, জুমা অইতে লইনে ও জুমা ফইয্যন্ত, জুমা এ মাঝখানে যেদিন গুনা আছে, বেগ্গিন মাফ গরি দে হইয়ন দে না, হুজুর। অনরা এতরইল্লা ওয়াজ গরন দে মলই অলর বুতরে, এদিন সদর বুতরে দে এতল্লা আর ওজন আঁরা ন মানি দে। অমুক মলইয়ে হঅর এন্ডিল্লা, অমুক মলইয়ে হঅর এন্ডিল্লা। অবা, মলইয়ে এইল্লা হঅদ্দে নয়, তুই বুঝিতে ভুল বুইজ্জদ্দে। মলইয়ে অদে অদে হইয়্যে, বন্দারে, হাদিসর ব্যাখ্যা অইল নাকি? অনে ফাঁচ ওয়াক্ত নামাজি একজন বন্দা, ফজরর নামাজসান ফরনর ফরে জোহরর নামাজসান যদি তুঁই আবার ফরি গিয়ো দে অইলে, মাঝখানে যেদিন আল্লাহ সগিরা গুনা অইয়্যে ইন মাফ গরি দিবো দে হইয়্যে দে, ফরজ নামাজ আল্লাহ কক্কনো মাফ ন গরিবো। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، مثل الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজর উদাহরণ অইয়্যে, كمثل نهر جار غمر على باب أحدكم يغتسل فيه كل يوم خمس مرات। বন্দারে, অনর দরজার সামনে যদি এক্কান নাহার থাকে, দরিয়া থাকে, হাল থাকে, অনে যদি এই প্রবাহিত নদীর মাইধ্যে যদি ফাঁচ ওয়াক্ত গোসল গরন, অনর শরীলর মাইধ্যে হনো ময়লা আবর্জনা থাকিবো নে যে? অবশ্যই ন থাকিবো। ঠিক তেমনি ভাবে ফাঁচ অক্ত নামাজর উদাহরণ এদে বন্দা, ফাঁচ অক্ত নামাজ যদি তুঁই আদায় গরিগো দে অইলে তোঁয়ার শরীলত গুনার হনো ময়লা ন থাকিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، من صلى العشاء في جماعة فكأنما قام نصف الليل। বন্দারে, অনে যদি এশারর নামাজ্জান ফরিগন দে অইলে, আবার যদি ফজরর নামাজ্জান ফরিগন দে অইলে, বন্দারে, এশারর ফরত্তু লইনে ফজরত্ত ফইজ্জন্ত, ও বন্দা, এশারর নামাজ্জান জমাতে ফরিগন, ফজরর নামাজ্জান যদি জমাতে ফরিগন দে অইলে, সারা রাইত অনর আমলনামার মাইদ্দে নফল নামাজ ফরি ফনগান সওয়াব দান গরিবো। সুবহানাল্লাহ। হদুন ইনতে বাঁরারে ঠান্ডার হতা হন দে না। বুইজ্জে দে আসরত্ত মাঝে বউত গরম, এশারত্ত, আঁরাত্ত আসরত্ত তো হম্বল বেরা ফরের দে। ইন অনে কি হন? সওয়াব যিনর মাঝে ফইত্তে কঠিন, ইনর নাকি আল্লাহ সওয়াব দিয়ে বেশি ফাইয়ে দে। এশারত্ত, এশা আঁরাত্ত আসরর ফরে তো হম্বল তলে গলা ফরে। রসুলে তাল্লা হন দে, من صلى البردين। পয়গম্বর হদ্দে, من صلى البردين। যে ব্যক্তি ঠান্ডার দুই অক্ত নামাজ আদায় গরিবো, রসুল হদ্দে, دخل الجنة, ওই ব্যক্তি অবশ্যই জান্নাতত প্রবেশ গরিবো। সুবহানাল্লাহ। যেমন হষ্ট তেমন ফল। মুনাফেক অলত্তু এশারর নামাজ এদ্দে ফজরর নামাজ ফইত্তে বেশি কঠিন, কিন্তু যারা মুমেন আছে, যারা ইমানদার আছে, ইতারাত্তু এশারর নামাজ এদ্দে ফজরর নামাজ ফইত্তে বেশি মজা লাগে। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, নামাজ অলর ভিতরে এতাল্লা তো ফজরর নামাজর আবার স্পেশাল ফজিলত আছে। পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، ثلاثة في ذمة الله, তিনজন ব্যক্তির জিম্মাদার বুলি আল্লাহ লেখালাই। 1 নম্বর অইয়্যে من صلى الفجر, যে ব্যক্তি ফজরর নামাজ আদায় গরিবো, ওই ব্যক্তির জিম্মাদারিগান বলে আল্লাহ লই ফেলাই। সুবহানাল্লাহ। فجر و ظهر و عصر مغرب و عشا، فجر و ظهر و عصر مغرب و عشا، خو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، ظلمت دل دور کرتی ہے نماز، نور ایماں دل میں بھرتی ہے نماز، نور ایماں دل میں بھرتی ہے نماز۔ ثلاثة في ذمة الله, তিনজন ব্যক্তির জিম্মাদারি আল্লাহ লই ফেলাই। 1 নম্বর অইয়্যে من صلى الفجر, যে ব্যক্তি ফজরর নামাজ আদায় গরিবো। ও বন্দা, তুঁই যহন ঘরত্তুন বাইর অইবা, ফজরর নামাজ্জান ফরিয়েনে যহন তুঁই ঘরত্তুন বাইর অইবা, আল্লাহ পাক রব্বুল আলামিন তোঁয়ারে সম্মানর চেয়ার দান গরিবো। সুবহানাল্লাহ। তিনজন ব্যক্তি ফজরর নামাজ্জান ফরনর ফরে তিনজন ব্যক্তির ভিতরে একজন বন্দা নামাজ্জান ফরি গিয়ে, দুইজন বন্দা নামাজ আদায় ন গরে কক্সবাজার ভ্রমণ গরিবার লাগি। যহন বিকাল অই এক্কান হোটেলর মাঝে ঢুইক্কে, তিনজন ঢুইক্কে দে এর ভিতরে চেয়ার আছে দে এক্কান। আল্লাহর বন্দা যিবা ফজরর নামাজ আদায় গরি গিয়ে, এই বন্দা ইবা হালি চেয়ারগানর মাঝে বই গিয়ই, যে দুইজন বন্দা নামাজ ন ফরে, ইতারা দুইজন থিয়াই থিয়াই অনে চার। ও ভাই, অনরে বুঝাইতে চাইদ্দে ইয়ান, ফজরর নামাজ্জান ফরনর হারনে ওই বন্দারে সম্মানর চেয়ার দান গইজ্জে দে হনে, এক্কা বড় গরি এনে হন চাই। قدر قدرت داری بر کمال، قدر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، این سببها در نظرها پرده است، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজ্জান যদি ফরিয়েনে ঘরত্তুন বাইর অন দে অইলে আল্লাহ পাক রব্বুল আলামিন অনরে সমস্ত বিপদ আপদত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। বন্দারে, ফজরর নামাজ্জান ফরিয়েনে অনে গর্জনিয়া বাজারত্তুন জামর উদ্দেশ্যে রওয়ানা দিয়ন, এক্কান সিএনজির মাঝে উইট্টন, সিএনজির মাঝে যাত্রী আছে দে হজন? ফাঁচজন। ও বন্দারে, অদ্দক যনর ফরে গাড়িগান এক্সিডেন্ট অইয়ে, মা জননী হবর ফাইয়ে, মায়ে যহন হবর ফাইয়ে, সাথে সাথে টেলিফোন দিয়ে, "ও ফুত, গাড়ি এক্সিডেন্ট অইয়ে দে হইয়ে দে ফুন্নি, তুই কেন আছস?" ফোয়ায় ডাক মারি হদ্দে, "আম্মু, গাড়ি অ্যাক্সিডেন্ট অইয়ে ঠিক আছে, চাইরজন বক্তা, চাইরজন আল্লার বন্দা, আরো যারা গাড়ির মাঝে আছিল, ইতারা আঘাতপ্রাপ্ত অইয়ে, আমি একমাত্র সুস্থ আছি।" সুবহানাল্লাহ। বন্দারে, ফজরর নমাজটান ফরিয়নে ঘরত্তুন বাইর অইয়ন দে তাল্লাই আল্লাহ অ্যাক্সিডেন্টত্তুন তোঁয়ারে হেফাজত গরি গিয়ে। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজটান যদি অনে ফরিগন দে অইলে, অনে অনর ইমানি ঝান্ডা লইয়নে ঘরত্তুন বাইর অইলান। আর যদি ফজরর নামাজটান ন ফরিয়নে যদি ঘরত্তুন বাইর অইয়ন দে অইলে, অনে শয়তানর ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন। আঁই ইউনুসর বানানো হনো হতা নয়, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم: من خرج لصلاة الصبح فكأنما خرج براية الإيمان। বন্দারে, অনে যদি ফজরর নামাজটান ফরিয়নে ঘরত্তুন বাইর অইয়ন দে অইলে, অনে ইমানি ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন। বন্দারে, আর অনে যদি ومن خرج بغير صلاة الصبح فكأنما خرج براية الشيطان। বন্দারে, ফজরর নামাজ ন ফরিয়নে যদি অনে ঘরত্তুন বাইর অইয়ন দে অইলে, শয়তানর ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন, নাউজুবিল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজর হত ফজিলত জানন না? পয়গম্বরর হাদিস। পয়গম্বরর একজন সাহাবী রসুলর দরবারত গিয়ে, যাইয়নে হদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, ফুলানুন, ফলনা দশনা হই দে আঁর, এই ফলনা ইবা, ফুলানুন ইবা হাদিসর ভাষা। ফুলানুন, হুজুর, ফলনা ব্যক্তি, سمع نداء الفجر, হুজুর, ফলনা ব্যক্তি ফজরর আজানগান ফুইন্যে, ফুননর ফরে لم يستيقظ من نومه, কিন্তু ঘুমত্তুন ন উডে। হুজুর, ফলনা ব্যক্তি ফজরর আজানান ফুইন্যে, আজান ফুননর ফরে হুজুর ঘুমত্তুন ন উডে। ইবায় হদ্দে ولم يأت المسجد, মসজিদর মাঝে ন আইয়ে। এরফরে হদ্দে ولم يصل أو لم يصل। হুজুর, ইবা কি নামাজ ফইজ্জে নাকি ন ফরে আঁই ন জানি। হুজুর, ফলানা ব্যক্তি ফজরর আজান হানে ফুইন্যে, ফুননর ফরে ঘুমত্তুন ন উডে, হুজুর, মসজিদত ন আইয়ে, হুজুর, এই বন্দা ইবা নামাজ ফইজ্জে নাকি ন ফরে আঁই ন জানি। হুজুর, ইয়া রসুলাল্লাহ, فما باله يا رسول الله, ইয়া রসুলাল্লাহ, এই ব্যক্তি সম্পর্কে অনর মতামত কি, অনর সিদ্ধান্ত কি? রসুল হদ্দে, بال الشيطان في أذنيه قائما, যে আল্লার বন্দা ফজরর আজানান হানে ফুননর ফরেও ঘুমত্তুন ন উডিবো, নামাজটান ন ফরিবো, ওই আল্লার বন্দার হানর মাইধ্যে বলে শয়তান তিয়াই তিয়াই মুতি দে, নাউজুবিল্লাহ। এবার তইলে যারা ফজরর আজান দিবো, মুয়াজ্জিনে যদি الصلاة خير من النوم হঅ, হঅনর ফুঁয়ারে ফুঁয়ারে তুঁই যদি, তোঁয়াত্তু তো ঘুমত্তুন উইট্টো মন ন হর, তুঁই যদি ন উডো, হানর মাঝে এক্কা গরি আজি তুঁই উডি যাইবো, হনো শয়তানে মুতি দিয়ে নি। بال الشيطان في أذنيه قائما। অনে যদি ফজরর আজান ফুননর ফরেও ঘুমত্তুন ন উডন, আঁই হইদ্দে ন, রসুলে হদ্দে। আঁই ইউনুসর বানানো হনো হতা নয়, পয়গম্বরর হাদিস, بال الشيطان في أذنيه قائما। হনো আল্লার বন্দা মুয়াজ্জিনর আজান ফুননর ফরেও যদি ঘুমত্তুন ন উডে, ওই আল্লার বন্দার হানত শয়তান তিয়াই তিয়াই ফেশাব গরি দে, নাউজুবিল্লাহ। তইলে আজিয়া ফজরর নামাজর ফরে যদি তুঁই ঘুমত্তুন ন উডো, মারা আর হনো শয়তানে মুতি দিলে হই যাইবা। তইলে ভিজা দেখিলে মনে শয়তানে মুতি দিয়ে তোঁয়ারে। হদ্দে হুজুর, জোহরত্তু আসরত্তু ফইত্তো হন না শুধু, অন্তত পক্ষে ফজরত্তু মাফ গরি দিয়া ন জানে। কিয়া? হদ্দে হুজুর, যিবা আঁরাত্তু আল্লাহ দিলে কি আছে? যিবা মোবাইল আছে, হুজুর, ফেসবুক সাপ, ইউটিউব সাপ, হুজুর, ফেসবুকত ঢুকনর ফরে, ইউটিউবত ঢুকনর ফরে, মেসেঞ্জারত ঢুকনর ফরে, সেটিং মিটিং গইত্তে গইত্তে রাইত বাজে দে 3টা। হটা? 3টা বাজে হুজুর, যহন আঁরাত্তু এক্কা এক্কা ঘুমে ধরে, মৌলভী ইবা ভাত্তুন হাদে আঁরত, ভাত্তুন হাদে, মাইক্কা দিয়ে দে আঁর ঘরর ইক্কা। মাইক্কা দিয়ে আঁর ঘরর ইক্কা, ভাত্তুন হাদে আঁরত। الصلاة خير من النوم হইলে হুজুর আতার অলি দেখান লাগে। কিয়া? ও হুজুর, আঁই মোবাইল সেটিং যিবা আছে, ইউটিউব মেসেঞ্জারিং গইত্তে গইত্তে আঁত্তু রাইতর 3টা বাজি যায়। 3টার ফরে হুজুর, আঁরে যহন ঘুমে ধরে, মৌলভী সাবে যহন আজান দে, الصلاة خير من النوم হইলে, আঁরে আরো অলি দেখান ফান লাগে হুজুর, ইন হদিন হতা হন দেরে। ও মৌলভী সাব, তুঁই উডি ফারিবা না ঘুমত্তু, 3টা বাজে ঘুম যাই। ওইদিন না, কেরানীহাটত মাহফিল গরি আইদ্দে 2টা বাইজ্জে দে বাইপাস। মানে ফজরর আজান দিয়ে গর্জনিয়া বাজার। এহন আঁই যদি ইচ্ছা গরিলে বাইপাস অনেক বন্ধু বান্ধব আছে, নেড়ে দেখি ফাইত্তাম। আলহামদুলিল্লাহ, যারা আলোচনা গরে, আলোচনা প্রতিদিন 12টা, 1টা, 2টা, ফজর নামাজ জামাতো ফরা তো অসুবিধা নয়। হইলাম তো চেষ্টা গরন, তৌফিক দিবো তখন। অনে ভাই আজিয়া নিয়ত গরন না, হুজুর ঠিক আছে, শতানে যহন মুতি দিবো হর, আজিয়া নামাজ ফইজ্জুম দে ফইজ্জুম। এন হইয়নে অনে নিয়ত্তান গরন ন ভাই, অনে নিয়ত গইল্লে ফজরর নামাজতান আগামী হালিয়াত্তু অইতে জামাতে ফরিবার তৌফিক দিবো দে হনে, এক্কা বড় গরিয়নে হন চাই। কিন্তু না, আঁরার যুব সমাজ বিশেষ গরি ধ্বংস গরি দিয়ে দে কিয়ে যায়? এ মোবাইলে আঁরার জীবন শেষ গরি দিয়ে, এ মোবাইলে আঁরার জীবন শেষ গরি দিয়ে, আদব কায়দা সালাম কালাম হমিকা গেইয়ে। এ মোবাইলে আঁরার জীবন শেষ গরি দিয়ে। মা বাফর হতা মতো ফোয়াছাকা চইলতো ন চার। মা বাফর হতা মতো ফোয়াছাকা চইলতো ন চার। রাত 12টার আগে এহন হনো ফোয়া ঘুম ন যার। হন আছে? রাত 12টার আগে এহন হনো ফোয়া ঘুম ন যার। আধা ঘন্টা ফইত্তো বইলে এডেও মোবাইল গুতার। একজনে হদ্দে, হদ্দে আম্মা আঁত্তু ফন্না ফইত্তো মনে অয় ঘুম যাইয়ুম মুই। আধা ঘন্টা বাদে মা যাইয়েনে হম্বল তুলি চাদ্দে, যিবা ঘুম যার হম্বলর ভিতরে লাইট জ্বলি রইয়ে। এ মোবাইলে আঁরার জীবন শেষ গরি দিয়ে, এ মোবাইলে আঁরার জীবন শেষ গরি দিয়ে। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আঁরার যারা মা বইনঅল আছে, ইতারা জামাইয়ুয়া ঘরত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে ইউটিউব এদ্দে ফেসবুক লইয়েনে বই গিয়ে গই। বর্তমান সমাজর মইধ্যে এমন যুবক অল আঁরারে হদ্দে হুজুর, আঁই মোবাইল লই দিলাম। এহন হুজুর আমার বউরে screen touch mobile লই দিতে হর, কেন অইবো? আঁই তো ভালা গরি দঅ, বুইজ্জো? স্ক্রিন টাচ লই দিতে হদ্দে। গুরাবা ন লদ্দে, আছাড় মাইত্তো চাদ্দে বলে। হদ্দে হুজুর নইলে আঁর ন মাতে। আঁরার ইক্কা যহন বরত্তু, যের ফোয়া যহন অনর বরত অরত দি ফেলাই, বরত্তু এক্কান লিস্ট দি লাম্বা, এডে 1 নম্বরর মাঝে থাকে দে জায়নামাজ, 2 নম্বরর মাঝে থাকে দে কোরআন শরীফ। অনরা ইক্কা বরত্তু দে না যে? আঁরা ইক্কা বরত্তু দে। বা আছে না আর কো? জায়নামাজ উইয়া ফেলার। কোরআন শরীফ মাছার উঅর এনগরি তুলিজ্জে। আন্দ আইতে আইতে দূরইয়া। মাঝে মইধ্যে আঁরারে ডাকে, হুজুর, শুক্রবার আঁরার মাঝে হতম। অনেকর ঘরর মাঝে হতম ফইত্তো গেলে কোরআন শরীফ লামাইবার সময় মাঝে আন্দ ফরি সদর। কিরে? এডে আন্দ কা? হদ্দে হুজুর, অনরারে সাফ গরি ফেললাম, এডে 300 টিঁয়া ধরি দি। মাঝে মইধ্যে আঁরারে 300 টিঁয়া ধরে দিয়নে, আন্দা ইনসাফ গরিবাল্লা লই যায়। এডি আর ঠিক আছে, আবার মা বইনে আঁরার ইক্কা হতা হইদ্দে, অনরা গুসসা ন অইয়ন, কেন ঠিক আছে। জায়নামাজ উইয়া ফেলার, কোরআন শরীফ মাছার উঅর। ইতারা আঁরারে আইয়েনে হদ্দে হুজুর, আঁর জামাইয়ে প্রতিদিন 5000 টিঁয়া, 10,000 টিঁয়া ধরে হামায়, অনরার বেতন হদুন আহে দে 5000, বাকি 3000, নগদ 2000। হুজুর, অনরা যিন পোশাক ফরি গিয়ন, এডে তো হমত 3000 টিঁয়া অইবো। আঁর জামাই হুজুর এক্কান লুঙ্গি ফরিবাল্লা টিঁয়া নাই, আঁরে যে থ্রি পিস কিনি দিবাল্লা টিঁয়া নাই। হুজুর, এর না বরকত কা হইদ্দে? অনরা 5000 টিঁয়া হামাইলেও বরকত, এডেও 2000 টিঁয়া বাকি, 3 মাসর বেতন নাই, তো অনরার টিঁয়ার মাঝে বরকত। ও হুজুর, আঁরার জামাইয়ে 5000 টিঁয়া, 10,000 টিঁয়া ধরে হামার, বরকত এনে হইদ্দে রিয়া। ও মা বইনঅল, বরকত তো থাকিবো, তোঁয়ার জামাই ঘরত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে তুঁই ভালোবাসার সেটিং মিটিংর মাঝে ফরি গিয়ো গই। খালতো ভাই, জেডাতো ভাই, হালতো ভাই, দুলাভাইর লাইনর মাঝে ফরি গিয়ো গই, ফেসবুক, ইউটিউবর মাঝে ফরি গিয়ো গই। ও মা বইনঅল, অনর জামাই ঘরত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে, ও বন্দা, ও মা বইনঅল, কোরআন শরীফ ফল্লা বই যন গই না, নামাজর মুসল্লার মাঝে বই দুই রাকাত নামাজ আদায় গরন, নামাজ এক্কা ফরন না। অনরা ইয়াতো অনর জামাইয়ুয়া ঘরত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে ঘরগারার মাঝে সিনেমা হল খুইল্লে ফান গিয়ে, নাউজুবিল্লাহ। रात दिन बजते हैं घर में, রেডিও টেলিভিশন। रात दिन बजते हैं घर में रेडियो टेलीविजन, उस वजह से अपने घर में खैर बरकत भी नहीं। घटते जाते हैं मसाजिद में नमाजी दिन ब दिन, घटते जाती है मसाजिद में नमाजी दिन ब दिन, और घरों में भी तिलावत की सदा आती नहीं। औरतें घर में नमाजी क्यों नहीं पढ़ते भला? क्या गजब है मर्द मस्जिद में कभी जाते नहीं। क्या गजब है मर्द मस्जिद में कभी जाते नहीं। ও মা বইন অল, যুবক ভাই অল, ফর্দার আড়ালত বই বই যারা কোরআন হাদিসর হতাবার্তা হুনতে লাইগ্যন, অনর ঘরর মইধ্যে আজিয়াত্তুন বরকত অইবো। অনর জামাইয়ে টমটম চলায়, রিক্সা চলায়, সিএনজি চলায়, দিনর হাম দান্দা গরিও ন হায়। ও মা বইন অল, বর অক্ত দিয়ে দে জায়নামাজ লামাইয়েনে দুই রাকাত নামাজ আদায় গরন, কোরআন শরীফ লামাইয়েনে এক পৃষ্ঠা দুই পৃষ্ঠা তেলাওয়াত গরন। আগামী হালিয়াত্তুন অনর জামাইয়ে 500 টিঁয়া হামাইলেও বরকত দিবো দে, হনে এক্কা বড় গরিয়েনে হন চাই। এই নামাজটান ফরিল, হয়তো ফয়মতি দিয়ে। নামাজ ফরিলে তো হইতে, গা ঠিক নাই হইতে। তোর ঘুরাফিরা দিজ্জে না আজীবন। কেন গা ঠিক নাই, গা বেঠিক হত তাইবো দে। ও মা বইন অল, ইন আঁরার ইক্কা রুনর হতা হইদ্দে, অনরা তো নামাজ ফরন। একজন আল্লাহর বান্দি, আল্লাহু আকবার, মৃত্যুর সময় বলে সাকরাত যখন চলে, আত্মীয় স্বজন ভাই বেরাদর কালিমার তলকিন দের। সাকরাত যখন চলে, পাশত বইয়েনে কলিমার তলকিন দে। মাইয়াফুয়া বলে কালেমা ন ফরি হদ্দে, هذان يقولان ادخل الجنة، هذان يقولان ادخل الجنة। বাফ অল বলে আশ্চর্য, কি ব্যাপার? আঁই ফরাইদ্দে কলিমা, ইবা কি ফরেরই? পাশর মসজিদর ইমাম সাবরে ডাকি আইন্নে, "ও হুজুর, আঁর মাইয়ারে দিদ্দে কলেমার তলকিন, ইন আঁর মাইয়ায় কি হর এক্কা ফুনি চন চাই।" ইমাম সাবে তো শব্দ ইন বুঝি ফেলাইয়ে, আরবি শব্দ বুঝি ফেলাইয়ে, বুঝনর ফোয়ারে ফোয়ারে এবার বলে হদ্দে, "ও মা, তোঁয়ার যের ফোয়া দুনিয়ার জমিনর মাঝে থাকিতে হন আমল্লান গইত্তো এক্কা গরি হঅ চাই।" মা বাপ দুনোজনে হদ্দে, "হুজুর, আমার মাইয়া নিয়মিত এক্কান আমল গইত্তো, ইয়ান অইলদে কি, আঁর মাইয়ারে ধরন নাই ফানিল্লা দি ফেড়াইয়্যি।" অদ্দকত হঠাৎ গরি মুয়াজ্জিনে আল্লাহু আকবার, আল্লাহু আকবার হইয়েনে আজান দি ফেলাইয়ে। আমার মাইয়া তাড়াতাড়ি ঘরর এদ্দুর মাঝে রাখি, হুজুর, ওই যে এক্কান কি দেহা যার, ইয়ান বিছাইয়েনে এনগরি এনগরি কি ফরে, মা বাপ জীবন নামাজ ন ফরে। ইবার হতা হইদ্দে, হুজুর, ওই যে এক্কান কি দেহা যার, ইয়ান লামাইয়েনে, ইন তিন দুইয়েনে, অনর কি হদিন ফরে। এবার ইমাম সাব তো বুঝি ফেলাইয়ে, হুজুর, আমার মাইয়ারে ধরন না ফোয়া ডুলাত দি, হঠাৎ গরি মসজিদর মাঝে যখন মুয়াজ্জিন আজান দি ফেলাইয়ে, সাথে সাথে হুজুর, আমার মাইয়া ওই জিনিস লামাইয়েনে তাড়াতাড়ি বিছাই কি হদিন ফরে। ইমাম সাবে টের ফাইয়ে, এবার ইমাম সাবে হদ্দে, ও মাইয়ার মা বাফ অল, তোঁয়ার মাইয়ায় ওই যে আজান দনর ফোঁয়ারে ফোঁয়ারে মসল্লা লামাই নামাজসান ফইত্তো দে তাল্লাই, ওই মহিলা ইবা দুনিয়ার জমিনত্তু থাকি দে হদ্দে, ও আঁর মা বাফ অল, আত্মীয় স্বজন অল, আঁরে তাড়াতাড়ি দফন কফনর ব্যবস্থা গরো, আঁরে তাড়াতাড়ি জন্নতর ভিতরে ঢুকাই দঅ, সুবহানাল্লাহ। ও মুসলমানর মা বইন অল, অনরাত্তু তো জন্নত যাইতে একদম সহজ। এর ভিতরে নামাজর হতাগান হইয়ুম, যদি নামাজসান ফরিগন দে অইলে, হযরতে ফাতেমার ফোঁয়াতি আল্লাহ পাক রব্বুল আলামিন অনরে জান্নাত দান গরিবো, সুবহানাল্লাহ। عرش کا پایہ ہلائیں گے حشر میں فاطمہ، عرش کا پایہ ہلائیں گے حشر میں فاطمہ، روز محشر میں ہلائیں گے حشر میں فاطمہ۔ ও মুসলমানর মা বইন অল, ফাতেমার ফোঁয়াতি যদি জন্নতত যাইতে মনে হঅ, আজিয়াত্তু অইতে নামাজসানরে শুরু গরি দঅ, কুরআন শরীফ পারা তেলাওয়াত গরো। ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, হাসানে বসরি রহমতুল্লাহ আলাইহির দরবারর মাঝে বলে আল্লাহর একজন বন্দা বায়াত গ্রহণ গরিবার লাগিয়ে। হুজুরে হদ্দে, এক নম্বর শর্ত অইয়ে দে নামাজসানরে আদায় গরিবা, আল্লার বান্দাত্তু বলে আছিল দে দোয়ান। আল্লাহু আকবর, বায়াত গরন গরন ফরে দোয়ানত গিয়ে, দোয়ান খুইল্লে বেচা কিনা চলের, হঠাৎ গরি জোহরর আজান দি ফেলাইয়ে। জোহরর আজান দঅনর ফোঁয়ারে ফোঁয়ারে হঠাৎ গরি উগ্গা কাস্টমার আইস্যে, আল্লার বান্দা দোয়ান বলে বাঁধি ফেলার। এবার আল্লার বান্দায় হদ্দে, ভাই, তোত্তু যদি মনে হঅ নামাজর ফরে আইস, এহন আঁত্তুন নামাজ আদায় গরন ফরিবো। ফাশত্তু আছিল বলে ইন্দুর দোয়ান। এহন মানুষ ইবা এত্তন তিয়াই যাইবো না, ফাশত্তু ইন্দু আছিল, ইন্দুর দোয়ান গিয়ে বলে। ইন্দুয়ে ইতার ভগবানর হাঁছে দোয়া গরেদ্দে, ইতার দোয়ানত যাতে নামাজর অত্ত বেশি বেশি কি আইয়ে। ন বুঝন হতা? ইন আমি তুমি এবং সুতরাং হইদ্দে না, নাকি ডাইরেক্ট লেখি ন ফারে দিবা, মারি দিবা না? যিবা লেখলে লেখা ন যায়, ফইল্লে ফরা ন যায়। এতল্লা তো আঁরা 500। ঢাহাত্তু আমি তুমি এবং সুতরাং অইলে 50,000, আঁরা আঁই তুমি অইলে 500। বউত জাগাত টিউন তো ন দে। ন বুঝন? যাই হোক, এহন ইবার এডে যদি নামাজর অক্তর মাঝে মুসল্লি আইয়ে, হনে ফাইবো? ইন্দিয়ে ফাইবো। এতল্লা তো দোয়া গরেদ্দে, ইতার এডে যাতে নামাজর অক্তর মাঝে কি আইয়ে, বেশি বেশি কাস্টমার আইয়ে। নামাজ শেষ গরনর ফরে আল্লার বান্দা বলে দোয়ান খুইল্লে, আল্লাহ পাক রব্বুল আলামিন এমন খুশি অইয়ে দে বলে, ফেরেশতা অলরে মানুষর বেশ ধরি আল্লাহ কাস্টমার বানাই আল্লার বান্দার দোয়ানত ফাঠাই দিয়ে, সুবহানাল্লাহ। বন্দায় বেচিতে বেচিতে, বেচিতে বেচিতে, বেচিতে বেচিতে মইরত্তুন বাঁধি ফেলাই বলে দোয়ান। আর 10টা বাজে, ন ফুরার দে টিঁয়া। মইরত্তুন বাঁধি গিয়ে বলে, হাসান বসরি রহমতুল্লাহ আলাইহি তার ঘরত গিয়ে জুরি জুরি, হদ্দে ভাই তার অবস্থা কি চাই? যাই চাদ্দে জামাই বউ দুনোজনে টিঁয়া গনেদ্দে। হদ্দে তোঁয়ারার আইজো খুশি খুশি লাগের কেনে? হদ্দে হুজুর, আইজো যে বাসা বেচছি, এদ্দুন কেন কাস্টমার। হাসানে বসরি রহমতুল্লাহ আলাইহি হদ্দে ভাই, আজিয়া যুন বেইচ্চন মানুষ নয়, তুঁই আজান দঅনর ফোঁয়ারে ফোঁয়ারে মসজিদর মাঝে এনে নামাজ সেন ফরিগো দে তাল্লাই আল্লাহ ফেরেশতা অলরে মানুষর বেশ ধরি আল্লাহ কাস্টমার বানাই তোঁয়ার দোয়ানত ফোঁছাই দি ফেলাইয়ে, সুবহানাল্লাহ। ইয়ারা 3টা বাজে ঘুমত্তু উডি, বরমাইয়া গরুল্লা যাই ফারি, 5টা বাজে উডি ফজর নামাজ ফরি ন ফারি। অনে যে? আবার যদি হয়, উডা হতন না, হতন জাগা ফরে বুইজ্জস না? আঁই কল দিয়ুম, বাদে ঘুম ন যাইস। সারা রাইত তোর ঘুমা থাকে, আজান দি ফেলাইয়ে, ইয়ত তুই তো মশারি টানা। আর বউত কি আরে, উডা আইসা না চলতা না, নামাজ ফইত্তো যাই। এই, আইজো কি বার? সোমবার এডে, তো আইজো কি দুই দিন নর উডা? ইতে মনে গরেদ্দে নামাজ কি বারে? শুক্কুরবারে। হদ্দে দূর তুষার যা গই, নইলে ইনো ন যাই, মরগই যা। এন হদ্দে ডাইরেক্ট বিশ্বাস গরন ইয়া। 3টা বাজে গরু টানিবাল্লাই ঘুমত্তুন উডি যাই ফারে, ফজরর নামাজ ফরিবাল্লাই বন্দা ঘুমত্তুন উডি ন ফারে। কিয়ল্লা ন উডে জানন না বন্দারে? ইতে ফজরর নামাজ, নামাজর দাম্মান মজা ইতে ন বুঝে। ইতে মজা ন বুঝে, মজা বুঝিলে না যাইবো। বাদশা বলে বাজারর মইধ্যে গোলাম কিনিবার লাগি। এহন গোলাম দাড়ি টাড়ি আছে, ইমানদার মিক্কা লাগের বেশ তেশ, বাদশায় যাইয়েনে হদ্দে, আঁর ঘরত যাইবা না, আঁত্তু মানুষ লাগের। হদ্দে যাইয়ুম, কিন্তু শর্ত আছে। হদ্দে কি শর্ত? আঁরে ডেইলি পাঁচবার ছুটি দিয়া ফরিবো। হদ্দে কিয়ল্লাই? হদ্দে আঁত্তু ডেইলি পাঁচবার মসজিদত যা ফরিবো। হদ্দে মসজিদত হদ্দে কি? বাদশা নামাজ ন ফরে, টিয়া ফইসা আছে তো নামাজ ন ফরে দে। হদ্দে মসজিদ মানে আল্লার ঘর। তো? হদ্দে আঁত্তু আল্লার ঘর মানে পাঁচবার ডেইলি নামাজ ফইত্তো যা ফরিবো। আচ্ছা, কেন গইজ্জে মাত্র মানুষ তো লাগে, এক্কা হারা আইযাবি গই দিরি। গিয়ে, জোহর আজান দি ফেলাইয়ে। গিয়ে মসজিদত নামাজ ফরি আইস্যে। বাজারত গিয়ে আসরর নামাজ ফরি ফেলার ডিক্কি। এহন ফরজ আদায় গইজ্জে, ফরজ আদায় আবার নফল ফরের, নিয়ত বাঁধের। এহন দেরি অই যার গই। বাদশা জানালার ফট ডাক মারের, "ওরা কি রে? দুনিয়ার মানুষ বেগ্গুনে এলিয়া গিয়ে গই, তুই কেন ন এলর?" হদ্দে আঁরা নেলতো ন দে। বাদশা চাদ্দে এডে হাত দিতে কিতে বাদে কিয়া নাই। হদ্দে উডা নামাজ ফরজ, মিছা হতা কা হস? নামাজি মাইনষে তো মিছা হতা ন হয়, তুই বাদে কিয়া নাই? হদ্দে আঁরে নেলতো ন দে, উডা তোরে নেলতো ন দে ন হইদ্দে, এডে তুই তো বাদে কিয়া নাই? তহন গুলামে হদ্দে, ও বাদশা সাহেব, তোঁয়ারে যিবায়ে মসজিদত গইলতো ন দের, আঁরে ইবায়ে মসজিদত্তুন নেইলতো ন দের। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ ও বান্দা, নামাজর মাঝে কি মজা, সিজদার মাঝে কি মজা, দোয়ানর মাঝে বই বই ফাডা গাল মাইল্লে ন বুঝিবি, আওয়ামী লীগ বিএনপিরে গালালি গইল্লে ন বুঝিবি, ইমাম সাবর হুঁদার মাঝে বাঁশ দিলে ন বুঝিবি, কেরাত লাম্বা কা ফরের, বাইট্টা কা ফরের, ইবারে দুঁরে দিয়া হইলে ন বুঝিবি। বান্দারে, মসজিদর মাঝে কি মজা, নামাজর মাঝে কি মজা, মসজিদর মাঝে যাইয়নে উগ্গা সিজদা দিয়নে চা। بظاہر سجدگاہش بر زمیں بود، بظاہر سجدگاہش بر زمیں بود، بباطن مسجدش عرشش زمیں بود۔ বান্দারে, মসজিদর মাঝে যাইয়নে যখন সিজদা দিবে, তুঁই মনে গরদ্দে টাইলসর মাঝে সিজদা দর, তুঁই মনে গরদ্দে তরসর মাঝে সিজদা দর। নয়, নয় বান্দা, ডাইরেক্ট আল্লাহর কুদরতি কদমত বলে সিজদা দরদে, সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজর হত ফজিলত জানন না? পয়গম্বরর হাদিস। قال رسول الله صلى الله عليه وسلم، رحم الله رجلا, ওই বান্দা বান্দির উঅর আল্লাহর পক্ষত্তুন রহমত বর্ষিত অয়, যে আল্লাহর বান্দা قام يصلي من الليل, ও বান্দা, রাতিয়া ঘুমত্তুন উডিয়নে যখন তুঁই নামাজ আদায় গরিবা, এরফরে وأيقظ زوجته, স্বামী যদি আগে উডে স্ত্রীরে ডাকি দিলে, স্ত্রী আগে উডিলে জামাইরে ডাকি দিলে, স্বামী স্ত্রী যে হনো একজন আগে উইট্টে একজনরে ডাকি দিলে, ডাকনর ফরে وإن أبى, স্বামী যদি স্ত্রীরে ডাকে, স্ত্রী যদি ন উইট্টুম হই অস্বীকার গরে, অথবা স্ত্রী যদি স্বামীরে ডাকে, ন উইট্টুম হইয়েনে অস্বীকার গইল্লে, রসুল হদ্দে, نزحت في وجهه الماء, তুঁয়ারা দুনিজনর ভিতর হনো একজন যিবায় ডাকি দিবে ইবা, স্বামীয়ে স্ত্রীর চেয়ারাত অথবা স্ত্রীয়ে স্বামীর চেয়ারাত ঠান্ডা হালে গরম ফানি, গরম হালে ঠান্ডা ফানি, অল্ফ গরি ফানি চেয়ারার মাঝে দিবা, অর্থাৎ স্বামী স্ত্রী দুনিজনে ফানি মারামারি দিবা। রসুল হদ্দে, رحم الله رجلا, ও বান্দারে, তুঁই ঘুমত্তুন উডিবা, তুঁয়ার স্ত্রীরে ঘুমত্তুন ডাকি দিয়নে, জামাই বউ দুনিজনে নামাজ আদায় গইল্লে, আল্লাহর পক্ষত্তুন বলে রহমতর ফেরেশতা অলে সারা রাইত রহমত বর্ষণ গরে, সুবহানাল্লাহ। তাইলে জামাই বউ ফানি মারামারি দিলে সওয়াব ন যায়? সওয়াব। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজ অইয়্যে দে হযরতে আদম আলাইহিস সালামর নামাজ। বান্দারে, ফজরর নামাজসান যদি আদায় গরিবন দে অইলে, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম 940 বছর পর্যন্ত বান্দারে ফজরর নামাজসান ফরনর ফোঁয়ারে ফোঁয়ারে অনর আমলনামাত 9940 বছর পর্যন্ত এবাদতর সওয়াব অনর আমলনামাত দান গরিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজর হত ফজিলত জানন না? পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، ما وافق تأمينه تأمين الملائكة। যেদুন ফেরেশতা দিনত ডিউটি গরে, যেদুন ফেরেশতা রাতিয়া ডিউটি গরে, সমস্ত ফেরেশতা অল বেগ্গুন বলে ফজরর নামাজর মাঝে হাজির অয়। ও বান্দারে, ফজরর মাঝে যখন ইমাম সাবে ওয়ালাদ্দাল্লিন আমিন হঅ, মুক্তদি ওয়ালাদ্দাল্লিন হঅ, মুক্তদি অলে আমিন হঅ, রসুল হদ্দে, ما وافق تأمينه تأمين الملائكة। বান্দারে, ফেরেশতা অলে বলে আমিন হঅ। বান্দারে, যদি মুক্তদি অলর আমিনর লই ফেরেশতা অলর আমিনর লই যদি মিলি যাগই দে অইলে, পয়গম্বরে হদ্দে, ও মুসলমান ভাইঅল, বন্ধুঅল, ما وافق تأمينه تأمين الملائكة غفر له ما تقدم من ذنبه وهو في الفجر। বান্দারে, ফজরর নামাজসান ফরনর সাথে সাথে যদি ما وافق تأمينه تأمين الملائكة, ফেরেশতা অলর আমিন লই মুক্তদি অলর আমিন লই যদি মিলি যারগই দে অইলে আল্লাহ অনর জিন্দেগির গুনাগিন মাফ গরি দি ফেলাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, অনে যদি বেশি বেশি অন্ধকারর মধ্যে নামাজ ফরিবাল্লাই মসজিদত গিয়ন দে অইলে, রসুল হদ্দে, بشر المشائين في الظلم إلى المساجد। অন্ধকার সময়, অন্ধকার সময়ত বেশি এশার অক্ত দে ফজর অক্তর মধ্যে, বান্দারে, এশার নামাজ এবং ফজরর নামাজসান ফরিবাল্লাই মসজিদর মধ্যে গেলে, রসুল হদ্দে, من النور التام يوم القيامة। ও বান্দা, পূর্ণ নূরর সুসংবাদ দের আল্লাহ, আল্লাহ পাক রব্বুল আলামিন নূরর মাধ্যমে আল্লাহ জন্নত পর্যন্ত পৌঁছা দি ফেলাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতাল্লা হইলাম দে, নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত, নামাজ ইয়ান এক গুরুত্বপূর্ণ এবাদত, কিন্তু আঁরা আজিয়া মাহফিল গরিবাল্লা প্রস্তুত, নামাজ ফরিবাল্লা প্রস্তুত নাই। জানাজার নামাজ ফরিবাল্লা প্রস্তুত, কিন্তু ফরজ নামাজ ফরিবাল্লা প্রস্তুত নাই। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, রাইতর বেলা অনে যদি আল্লাহু আকবার ঘুমত্তুন নামাজ ফরিবাল্লা উইট্টন দে অইলে একমাত্র হারে ডরাই? একমাত্র আল্লারে ডরাই যদি বন্দা অনে যদি নামাজসান ফরিবাল্লা উইট্টন দে অইলে, এই ঠান্ডার মাঝে উজু বানাইয়নে, অনে যদি রাইতর 3টা বাজে, 2টা বাজে যদি দুই রাকাত নফল নামাজ ফরিবাল্লাই, তাহাজ্জুদর নামাজ ফরিবাল্লাই উডি ফারিগন দে অইলে, অনে যহন বলে নিয়ত বাঁধি নামাজ ফইত্তো তিয়াইবান, আরশর মইধ্যে আল্লাহ পাক রব্বুল আলামিন বলে আসে, সুবহানাল্লাহ। আঁই ইউনুসর বানানো হনো হতা নয়, পয়গম্বরর হাদিস। عن عبد الله بن مسعود رضي الله تعالى عنه، رجل قام في ليلة باردة إلى فراشه ودثاره ولحافه. আল্লাহর হনো বন্দা এই ঠান্ডার মৌসুমর মইধ্যে রাতিয়া যহন ঘুমত্তু উডিয়োনে নামাজ ফরিবাল্লা তিয়াইবো, আমার ওই বন্দা ইবা যহন ঘুমত্তু উডনর ফরে فتوضأ, উজু গরিবো, ثم قام إلى الصلاة, নামাজ ফরিবাল্লা তিয়াইবো। আল্লাহু আকবার। ওই বন্দা ইবারে দেকিয়োনে বলে, ضحك الله ربنا, আসমানর মইধ্যে আল্লাহ উগ্গা আঁসি দে, সুবহানাল্লাহ। হঅদে হুজুর, আল্লাহ শুধু আঁসে দে নিকি, আর হনো কিছু নাই? আরো হাদিসত আছে। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আল্লাহ পাক রব্বুল আলামিন উগ্গা হাসি দে। এরফরে বলে আল্লাহ পাক রব্বুল আলামিন ফেরেশতা অলরে হঅদে, فيقول الله عز وجل لملائكته, আল্লাহ পাক রব্বুল আলামিন ডিউটিরত ফেরেশতা অলরে বলে হঅদে, ما حمل عبدي هذا على ما صنع। ও ফেরেশতা অলে, আমার বন্দা ইবারে হন জিনিস্সান উদ্বুদ্ধ গইল্লো? সমস্ত পৃথিবীর মানুষ বেগ্গুন ঘুম, পশু পক্ষী ঘুম, সমস্ত মানুষ বেগ্গুন ঘুম। আমার বন্দা এমন ঠান্ডার মৌসুমর মইধ্যে উজু বানাইয়োনে নামাজর মুসল্লার মাঝে থিয়াই গিয়ই দে, আমার বন্দারে হন জিনিস্সান উদ্বুদ্ধ গরিলো, হন জিনিস্সানে সাহস জুগাইলো? ফেরেশতা অলে হঅদে, পরওয়ারদিগারে আলম, অনর বন্দা অলে শুধুমাত্র দুইয়ান জিনিস চায়। এক নম্বর অইলদে رجاء ما عندك। ও আল্লাহ, ইতারা এক্কান জিনিসর আশা গরের, যিয়ান অনে দিবা হইয়ন আল্লাহ, ইতারা জন্নতর আশা গরের, সুবহানাল্লাহ। দুই নম্বর মইধ্যে وشفقة مما عندك। ও আল্লাহ, ইতারা জাহান্নামত্তুন ফানা চার, জাহান্নামত্তুন মুক্তি চার। এই দুইয়ান জিনিস ইতারারে উদ্বুদ্ধ গইজ্জে, এই ঠান্ডার মাঝে উজু বানাই ইতারা নামাজ ফরিবাল্লা উইট্টে। আল্লাহ পাক রব্বুল আলামিন সাথে সাথে হঅদে বলে, ও ফেরেশতা অলে, তুঁয়ারা সাক্ষী থাকো, فإني أعطيته ما رجا। আমার বন্দা অলে ঠান্ডার মৌসুম মাঝে হষ্ট গরি যে নামাজর মুসল্লার মাঝে থিয়াই গিয়ে গই, ইতারা যে দুনিয়ান জিনিস চার, আমি আল্লাহ ইতারার প্রথম জিনিস যিয়ান জন্নত, আমি আল্লাহ তারারে জন্নত দি দিলাম, সুবহানাল্লাহ। وأمنته مما عندك, ইতারারে হই দঅ, আঁই আল্লাহ পাক রব্বুল আলামিন জাহান্নামত্তুন মুক্তি দিলাম, সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, অনে যদি এদিন ফজিলতর হতা ফুননর ফর যদি অনে নামাজসানর আদায় ন গরন, বন্দারে, আল্লাহ পাক রব্বুল আলামিন আঁই অনরে ফাটাইয়ে দে একমাত্র জিন্দেগিয়ানর মইধ্যে ইমান এবং আমলরে মজবুত গরিবার লাই। বন্দারে, অনে যদি ইমান এবং আমলরে মজবুত ন গরিয়নে যদি কবরত যন, কিয়ামতর মাঢত যন, বন্দারে, অনত্তু যদি ইমান থাকে, আমল ন থাকে, অথবা আমল আছে, ইমান নাই, আল্লাহ হঅদ্দে, إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا। هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از هر از تی براهیم از آزر. چو کنعا را طبیعت بی‌هنر بود، پیمبر زادگی قدرش نیفزود. ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, অনত্তু যদি ইমান এবং আমল থাকে, অনে যে এই অনর মুরা ভিতরে অনর ঘর, অনর জাগা কি নাম দে? কক্সফিয়ারা, এনে গ্রামর নাম পূর্ব হাই স্কুল ফাড়ার মানুষ অনে, অনে পূর্ব হাই স্কুল ফাড়ার মুরা ভিতরর একজন মানুষ, অনে একজন সাধারণ মানুষ, অনে একজন গরিব মানুষ, হনো বিয়া শাদির মাঝে অনরে দঅত ন দে, কিন্তু অনত্তু ইমান দে আমল আছে। বন্দারে, কিয়ামতর মাঢর মইধ্যে ইমান এবং আমল ন থাকিলে রসুলর সন্তান অইলেও জাহান্নামি। পূর্ব হাই স্কুল ফাড়া গ্রামর একজন সাধারণ মানুষ, একজন কৃষক মানুষ, একজন গরিব মানুষ, বিয়া শাদির মাইধ্যে অনরে দঅত ন দে, টিঁয়া ফইসা হনিকিয়া ধার ন দে, কিন্তু বন্দারে, অনত্তু যদি ইমান এবং আমল থাকিলে অনে জান্নাতি, রসুলর সন্তান অইলেও ইমান ন থাকিলে জাহান্নামি, নাউজুবিল্লাহ। যেমন হাবশার বেলাল, ওই হাবশার বেলাল রসুলর আত্মীয় স্বজনর ভিতরে হনো কিছু নয়, কিন্তু জীবনানরে এমন ভাবে সাজাইয়ে দে মুসলমান, হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুর জুতার আওয়াজ আল্লাহ জন্নতর মাঝে শুনাই, সুবহানাল্লাহ। رہ گیا رسمِ اذاں، روحِ بلالی نہ رہی، فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথায় আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গাজালির ওই শিক্ষা ছাড়া। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আঁরারে আল্লাহ পাক রব্বুল আলামিন দুনিয়ার জমিনর মাঝে ফাটাইয়ে দে আল্লাহর গোলামি গরিবার লাই। আর আল্লাহ পাক রব্বুল আলামিন যেদিন জিনিস সৃষ্টি গরিয়ে, আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, বেগ্গিনরে বানাইয়ে দে আঁরার গোলামি গরিবার লাই। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروفِ خدمت کل جہاں میرے لیے، برگ بر میرے لیے، ہر ثمر میرے لیے، برگ بر میرے لیے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ও বান্দা, আঁরারে বানাইয়ে দে আল্লাহর গোলামি গরিবার লাই। আসমানর নিচে জমিনর মধ্যে যত কিছু আছে, বেগ্গিনরে বানাইয়ে দে আঁরার গোলামি গরিবার লাই। সুবহানাল্লাহ। تو برائے بندگی ہے یاد رکھ، تو برائے بندگی ہے یاد رکھ، بہر سرافگندگی ہے یاد رکھ، بہر سرافگندگی ہے یاد رکھ، ورنہ پھر شرمندگی ہے یاد رکھ، چند روزہ زندگی ہے یاد رکھ، چند روزہ زندگی ہے یاد رکھ، زندگی مقصود بہرِ بندگی، زندگی مقصود بہرِ بندگی، بندگی کن، بندگی کن، بندگی۔ ও বান্দা, দুনিয়া ইয়ান, দুনিয়াটা মজা মারো, হাইয়া দাইয়া ফুর্তি গরো, ইনল্লা আল্লাহ ন ফাটাই। আল্লাহ ফাটাইয়ে দে আঁই অনরে দুনিয়ার মধ্যে ইমান এবং আমলরে বানাইবার লাই। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہاں کی اپنا فطرت میں نہ ناری ہے نہ نوری ہے، دار فانی کی سجاوٹ پر نہ جا، دار فانی کی سجاوٹ پر نہ جا، نیکیوں سے اپنا اصلی گھر سجا، نیکیوں سے اپنا اصلی گھر بنا۔ عیش عشرت کے لیے انسان ہی، عیش عشرت کے لیے انسان ہی، یاد رکھ تو بندہ ہے مہمان ہی، یاد رکھ تو بندہ ہے مہمان ہی۔ یاد رکھ دنیا میں صبح و شام کر، یاد رکھ دنیا میں صبح و شام کر، جس لیے آیا ہے تو وہ کام کر، جس لیے آیا ہے تو وہ کام کر۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এই দুনিয়া ইয়ান অইলদে এক্কান ধোঁকাবাজির হায়াত। এই দুনিয়া, দুনিয়া, দুনিয়া গরি গরি অনে ফল অনে যাইয়ো গই, আমল লইয়নে নিজর জিন্দেগিরে সাজা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, তোঁয়ার টিঁয়া ফইসা, ধন দৌলত, বাড়ি গাড়ি নারী, মৃত্যুর সময় বন্দারে ইন হনোদিন হাজত ন আইবো। বন্দারে, তোঁয়ার যহন আজরাইল আইয়নে বেড়াই সুরাই ধরি ফেলাইবো, আজরাইলরে যদি তুঁই এন হইয়া, আঁই চেয়ারম্যান, এন হইলে আজরাইলে অনরে এরে দিবো না যে? আঁই মন্ত্রী, এরে দিবো না যে? আঁই প্রধানমন্ত্রী, দিবো না যে? আঁর টার্গেট অইলদে 41 সাল। আঁর টার্গেট 41 সাল। আঁই প্রধানমন্ত্রী, আঁই রাষ্ট্রপতি, আঁই প্রধানমন্ত্রী, আঁই মেম্বার, আঁই চেয়ারম্যান, এন হইলে আজরাইলে এরি দিবো না যে? আজরাইলরে যদি এন হঅ, ও আজরাইল, আঁত্তুন কুটি কুটি টিঁয়া আছে, এক্কান চেক ল, টিঁয়াগুন বেগ্গুন তরে দিলাম, বিনিময়ে আঁরে এরি দিবো না যে। বন্দারে, সিকান্দর বাদশা নামে এগ্গুয়া বাদশা আছিল, ইবাত্তুন নাই দে কিছু ন আছিল। বন্দার মৃত্যুর সময় সিকান্দর বাদশায়ে হঅদ্দে বলে, আঁর মৃত্যুর ফরে তুঁয়ারা এক কাজ গরিবা, তুঁয়ারা কফনর বাইত্তু আত্তান এদ্দিন বাইর গরি দিবা। ইতারা হঅদ্দে, ওবা, মানুষ তো মৃত্যুর ফরে আত অনর মেলা থাকিলে উদ্দান গরি বাঁধি দে, দে না? তহন সিকান্দর বাদশা হঅদ্দে, ও আঁর ফুয়াছা অল, আঁই কিয়ল্লা হইদ্দে জানো না? আঁই দুনিয়ার জবিনত্তুন টিঁয়া ফইসা, ধন দৌলত, বাড়ি গাড়ি কিছু লই যাই ন ফারির। হাইল্লা দুল্লা আঁই কবরত রওয়ানা দির, আঁই জগতর মানুষরে এই জিনিস্সান শিখাই দি যাইদ্দে। বন্দারে, টিঁয়া ফইসা, ধন দৌলত, বাড়ি গাড়ি কিছু লই যাই ন ফারিবা। হাইল্লা দুল্লা তত্তু কবরত রওয়ানা দিয়া ফরিবো। آیت جو سکندر دنیا سے لے گیا کیا، آیت جو سکندر دنیا سے لے گیا کیا، ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, যারা যে টিঁয়া টিঁয়া হইয়নে ফঅল গিয়ো গই, বন্দারে, কোরআন শরীফর আয়াত যিবা ফরিগিয়ুয়া, ইবার অর্থগান হইয়নে শেষ গরি দিরা, وأمر أهلك بالصلاة واصطبر عليها لا نسألك رزقا نحن نرزقك والعاقبة للتقوى। বন্দারে, এই কোরআনর আয়াতর তফসির যহন ফটিয়া মাদ্রাসার মাঝে আঁরা ফরির, ফটিয়া মাদ্রাসার মুফতি মুজাফফর সাহেব হুজুর রহমতুল্লাহ আলাই, হুজুর আঁরারে হঅদ্দে, হুজুর বলে আপেল কিনিবাল্লাই বাজারর মাঝে গিয়ে, ফটিয়া মাদ্রাসার বাজার রেল স্টেশন আছিল, এডে বলে রেল স্টেশনর মাঝে আপেল কিনিবাল্লাই গিয়ে, হুজুররে বলে আপেলর দাম এনগরি বেশি হইয়ে দে, হুজুর আপেল কিনি ন ফারে, আগিয়ে গই, হুজুর বলে বাথরুমত ঢুইক্কে, ঢুকনর ফরে বলে, বাথরুমত ঢুকনর ফোঁয়ারে ফোঁয়ারে একজন আল্লাহর বন্দা আইয়েনে বলে অনর দরজার মাঝে এভাবে নক গরের ইয়া, হঠাৎ গরিয়নে দরজা খুলিয়নে চাদ্দে, একজন আল্লাহর বন্দার আতর মাঝে বলে আপেল, আরেকজনর আতর মাঝে আঙ্গুর দেহা যার, সুবহানাল্লাহ। বন্দারে, কল্পনার বাইরে রিজিকর ব্যবস্থা হনে গরি দিয়ে দে, এক্কা বড় গরিয়নে হন চাই। کن توکل بر خدا هر صبح و شام، کن توکل بر خدا هر صبح و شام، می‌رساند رزق تو از لامکان، می‌رساند رزق تو از لامکان। ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, এতাল্লাই নামাজ, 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 নামাজসানর আদায় গরন। বন্দারে, কিয়ামতর মাঠত এই নামাজসানর হিসাব দি ফাইজ্জন দে অইলে আল্লাহ পাক রব্বুল আলামিন অনরে বিনা হিসাবে জান্নাত দান গরিবো। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন অল্প সময় যে হতাবার্তাগিন হইলাম, ভুল ত্রুটি অইলে ক্ষমা গরি দি, আঁই সহ আঁরা প্রত্যেকরে আমল গরিবার তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।